ఏడవకు ఏడవకు అండ్ ఊకుండు చెల్లె ఊకుండు ఏడవకు ఐషు ఏమైంది ఐషు ఎందుకు ఎడుతున్నావు? మా అమ్మ చికెన్ ఉంటామంటే పసుపు సొంటు పొట్టు పొట్టు కొట్టి పని పోయింది. అబ్బా ఇప్పుడు నువ్వు చికెన్ కోసం దెబ్బలు తిన్నావా చెల్లి? అమ్మ నన్ను కూడా కొట్టే నేను తప్పించుకొని బయటకు వచ్చిన. మంచిగా తప్పించుకున్నావు కానీ ఇప్పుడు మీకు చికెన్ కావాలి కదా, నేను వండి పెడతాపా. అన్న నువ్వు నిజంగా చికెన్ వండి పెడతావు అవే? మరి చికెన్ వండి పెడతాను కూడా నిజంగా చికెన్ వండి పెడతా పారి. అబ్బా పాయ ఆకలి అవుతుంది వండి పెడదు. పారి పారి చికెన్ వండి పెడతా అక్కడ అడుగురి. చెల్లె మీరు పోయి గరం మసాలా ఇట్లా చికెన్ మసాలా ఇట్లా పట్టుకరాది. మంచిగా నేను చికెన్ ఇట్లా తెచ్చి మీరు వచ్చే వరకు కోసి పెడతా. అదే అన్న తీసుకొస్తాం. అన్న తెచ్చినాం. అన్న చికెన్ అని కోల్కాడు తెచ్చి కొడుతున్నాయండి. చెల్లె చికెన్ తెద్దామంటే పైసలు లేవు. అయినా కానీ కొడికల్లోనే మనం తక్కువ అంచనా ఎత్తున్నావా? ఇవి తినాలంటే ఇంకోసారి మరవవు కూడా మరవవు. అన్న మంచిగా ఉంటుందా మరి? వండు అవుతాడు అన్న తిందంతే వండు. నేనైతే మంచిగా వండుతా కానీ మీరైతే ఉల్లిగడ్డలు టమాటాలు ఇట్లా పోయిర్రి నేను కొట్టవరకు. పిల్లగాడు ఏం చేస్తారు? కూరగాయలు కొత్తరు బాగానే. ఈ పిల్ల టైంకి వచ్చిండ్రా. ఏం లేదు కూర అనుకుంటున్నాం. టమాటాలు బాగానే వస్తారు. ఏ కూర మరి? ఏం లేదు పూజ, మా అన్న జరంతా చికెన్ కూర వచ్చిండు అనుకుంటున్నాం. చికెన్ కూర నాకు వేస్తారా మరి? వేస్తాం మీకు కూడా. అందరికి అయిపోయింది కూరగాయలు కోసుడు. అన్న అయిపోయింది. తెరి అవన్నీ కూర వండుతా. నేను మంచిగా కూర వండినాక వెళ్తా. మీరు పోయి ఆడుకోపోరు. రీడుంటే కళ్ళకి గడ్డి కొడతాయి. అన్న వండినాక పిలువు.
అన్న మంచి కమ్మ వాసన వస్తుంది, జల్దీ దేవి ఆకలి అవుతుంది. అయిపోయింది అయిపోయింది, ఆవురు తెస్తున్నా, ఒక్క నిమిషం. మంచిగా ఉంది అన్న, మంచిగా ఉంది అన్న, మంచిగా ఉంది. తిను తిను, కాలుతుంది. ఫ్రెండ్స్, మా వీడియోలు మీకు నచ్చినాయి కదా. ఇలాంటి ఇంకొన్ని వీడియోలు చూడాలంటే మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. లైక్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.